25,000 లో బెస్ట్ మొబైల్ కోసం చూస్తే మాత్రం రియల్మీ P4 Pro మొబైల్ అయితే బెస్ట్ అని చెప్పుకోవచ్చు. డిస్ప్లే చూసుకున్నట్టయితే 6.8 ఇంచెస్ AMOLED డిస్ప్లే అయితే ప్రొవైడ్ చేశారు. 8GB RAM 128GB స్టోరేజ్ తో ప్రాసెసర్ వచ్చేసి Snapdragon 7 Gen 4 ప్రాసెసర్ అయితే రావడం జరుగుతుంది. హైపర్ విజన్ AI చిప్ అయితే ఇంక్లూడ్ చేశారు. మెయిన్ కెమెరా వచ్చేసి 50 మెయిన్ కెమెరా ప్రొవైడ్ చేశారు. 8 అయితే రేర్ కెమెరా అయితే ప్రొవైడ్ చేశారు. ఫ్రంట్ వచ్చేసి 50 అయితే ప్రొవైడ్ చేశారు. 7000 mAh బ్యాటరీ అయితే ప్రొవైడ్ చేశారు. అండ్ 80 watts ఫ్లాష్ ఛార్జింగ్ అయితే సపోర్ట్ చేస్తుంది. IP65 అండ్ 66 వాటర్ అండ్ డస్ట్ రెసిస్టెంట్ అయితే రావడం జరుగుతుంది. ఈ మొబైల్ పైన మీ ఒపీనియన్ తో కామెంట్ చేయండి. అండ్ మోర్ టెక్ అప్డేట్స్ కు మన ఛానల్ తో సబ్స్క్రైబ్ చేసుకోండి.